กว่านี้น่ะ อีกหน่อยหนึ่งแม่ ขี้ผู้ชาย ในดวงใจฝันไห้ อยากมีเฮือนมีซาน อยากมีบ้านหลังใหญ่ อยากมีขัวของใหญ่ๆ เกินผู้ไทหมู่บ้าน จนคนย้านบ่เอา สำหรับฉัน ตื่นขึ้นมายามเช้า ก่อนสิสวยสมศรี สิเอาหำ ก่อนอาหารยามเช้า ถึงเวลากินข้าวยามแลงอีกเทื่อหนึ่ง ก่อนอาหารซุมื้อ สิให้พี่ผู้เดียว ของน้อยๆ แหลมๆ อย่าสิมาเว้าเกี่ยว ฉันบอกเบิ่งพอตา มันสิเสียเวลา อย่าหมายหมายมันยาก ฟ้าวไปสา พวกกระเทยเขาท่า เสียเวลาอย่ามาหมาย ของใหญ่ๆ ยาวๆ ฉันนี่จั่งหลับได้ สินอนไงอยู่ยังคืน นี่น้อง เออ สวด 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 ขออนุญาตลงเฟซด้วยนะคะ ไม่ไหวอ่ะ อยากแม่เราเป็นคนใจดีอยู่ แม่พัชรพรน่ะบอกถือคอขอกินก็ง่ายเด้ บอกถือคอขอกินก็บ่ที แต่ทีอยู่ก่อนขอฉี่ก็บ่แพ้ แล้วมักย่องอีแม่น่ะ แล้วมักย่องคือหยังนี่ เบิ่งสิลองเปิดผ้ากั้นให้ฟัง เออ หน่อยๆ นะ เป็นลำเพลินค่ะ ขออนุญาตบาดคำเด้อคุณแม่พัชรพร แล้วเขาก็ได้เปิดผ้าม่านกั้ง แจ้งสว่าง สิเอา ละคันผู้ใดจ้อยยาว จ้อยยาวละเข้าพานังเด้อเด้ออ้าย เข้าพานังเด้ออ้าย มันเป็นคอนเซ็ปต์ของวัชราภรณ์ ถ้ากลอนไหนไม่มีหีจำไม่ได้ อีหลีตัวละมันเป็นอีหลี ถ้ามีละจำ บอก มองได้มีนะ น้องจำได้ก่อนหมู่ เหมือนลำพญาใหญ่เนาะ เป็นการเนาะ น้องแล้ว เออ สิประกาศลำ ลำไปลำมาเด็กหน่อยมา เด็กหน่อยก็เลย เน้นว่า พ่อมาถึงปันจาง สาวหมอลำเขาเฝ้าแลน อยากเห็นแฟนผู้อยู่พี่นางน้องก็ด่วนมา ใช่เอ้ย ใช่เอ้ย สาวหมอลำมาถึงแล้ว บ่มีแนวมาต้อนพี่ มีแต่มีถอย อันนี้ก็มี พี่ชาย มันมีทุกกลอน แล้วแต่กลอนไหนไม่มีมันจำไม่ได้ จริงๆ อุ้ย ตอนนี้มี กลอนนี้แม่งไม่ติดที่ไหนก่อน ตอนนี้ลำนอก มันจะมีกลอนลำในวัดด้วยนะ ตอนนี้มันต้องลำนอกวัด เออ พอลำในวัดไม่ได้ อาบัติ เออ ถ้าลำในวัดเขาก็มีอีกกลอนหนึ่งเนาะ 10 คนมานั่งแอ่น แสนคนมานั่งเฝ้า บ่ปานหมู่เจ้ามาเลื่อม ใช่เอ้ย 10 คนมานั่งล้อม บ่ปานเจ้าผู้นั่งนำ เฮาก็สงบเสงี่ยมลงมาแหน่ คันมีพระเนาะ ชุดคือกันเนี่ย ชุดเฮาจะเอาสิปีนี้ เออ คันบ่ได้มีพระเฮาก็หูดลงเว้ย คันบ่ได้มีพระก็หูดขึ้น เป็นไงดีแล้ว